ఉత్తరప్రదేశ్లో ఘోర ప్రమాదం జరిగింది. భవనం కుప్పకూలింది. దీంతో ఒకే కుటుంబానికి చెందిన 6 మృతి చెందడంతో తీవ్ర విషాదం నెలకొంది. బాధిత కుటుంబ సభ్యులు కన్నీరు మున్నీరవుతున్నారు. हमारे घर के अंदर बस गए छोकरा वाला दवा करा हुई ఉత్తరప్రదేశ్లో ఘోర ప్రమాదం జరిగింది. భవనం కుప్పకూలింది. దీంతో ఒకే కుటుంబానికి చెందిన 6 మృతి చెందడంతో తీవ్ర విషాదం నెలకొంది. బాధిత కుటుంబ సభ్యులు కన్నీరు మున్నీరవుతున్నారు. ट्रैफिक बंद कर रहे हैं, छत्तर घास गार्डन का नाम हमारे घर के अंदर बस गए छोकरा वाला दवा करा हुई